누구인가? 지금 누가 기침 소리를 내었는가? 단지 기침을 했다는 이유로 신하를 철퇴로 쳐 죽인 왕. 스스로를 미륵불, 즉 살아있는 신이라 칭했던 남자. 바로 후고 구려의 왕 궁예입니다. 그는 타인의 마음을 읽는다는 관심법을 주장하며 수많은 사람을 학살했습니다. 심지어 자신의 아내와 두 아들까지 잔인하게 죽였죠. 도대체 그는 왜 이렇게 미쳐버린 걸까요? 심리학으로 본 그의 진단명은 망상장애와 편집증입니다. 그의 광기는 버림받음에서 시작되었습니다. 태어나자마자 왕실에서 버려지고 한쪽 눈까지 잃었죠. 이 끔찍한 열등감을 덮기 위해 그는 자신이 인간이 아닌 신이 되어야만 했습니다. 나는 신이니 나를 버린 너희들이 틀렸다. 이것이 그가 미륵불이 된 진짜 이유입니다. 하지만 신이 될수록 불안은 커져만 갔습니다. 모두가 나를 비웃고 해칠 거라는 편집증이 그를 삼켰고 결국 의심을 잠재우기 위해 모두를 죽이는 파국을 맞이했죠. 관심법. 그것은 마음을 읽는 능력이 아니라 자신의 불안을 남에게 뒤집어 씌우는 투사였을 뿐입니다. 신이 되고 싶었으나 끝내 괴물이 되어버린 남자. 그의 이름은 궁예입니다. 더 많은 역사의 물심 리뷰검 구독과 알림 설정하시고 알아보세요. 마음의 커였습니다.